Hello, everybody, and your hash every day to see the land. Ni hao, moshi mosh, ash do your san, how you that the dafi mosh da, wo ai ni shesha. So, what do you got for one cup of my cup? Namaste. Welcome once again to When World Reacts, when we talk and we react to all things BL, GL, LGBTQ+ related, where that's in splash of K-pop, B-pop, and T-pop here and there. And whether you are watching this either on YouTube or on my Patreon, welcome or welcome back with Senior the Hat. We're going to be continuing our reactions to one of the hottest five GLs in town. And this is our reaction to episode 4 of 23.5. Yay! Because in the last episode, in the last episode, in the last episode. Wow, like, our dear couples, like Aung San San and Eileen Luna, are thriving. But before that, due to an incident of Aung San being the treasurer and one classmate of theirs, I don't know if her name is Blossom, like the basketball girl, because she doesn't want to pay for the sports fee, she challenged her to go to a basketball match with her, which made Aung San made her the biggest decision in life. And find her out through basketball. Meanwhile, Eileen and Luna are discovering the UFO by seeing the green light in the pictures that they've seen onto the laboratory, and they decided to go there at night onto the laboratory. And when they found out, it was just the girls who are fans. Who are doing birthday gifts. And Aung San and San, meanwhile, are falling over through the basketball match. San also motivated Aung San to do better and to be the best that she is onto the basketball match. And even if it was a close call, Blossom or whatever her name is, paid the sports fee. We left off on the last episode though with Aung San. With Aung San low-key confessing that she really likes our dear son. So, let's see how things will go in this episode, because apparently I've heard from some people that this episode will be the gay awakening for San. So, let's see how things will go. And yeah, for those who are watching on YouTube, just want to quickly remind everyone that even though we can put full reactions here on YouTube, it takes around a day or two, or within a day or two, for GMMTV to approve reactions. So if you want to check my reaction to the full episode in full, uncut, but on a bigger screen this time around, and me on a smaller screen, and within a day after the episode airs, or within a few hours after I edit and upload it, head over to my Patreon, VIP page of mine, links are in the description below. And if y'all are watching this on my Patreon, please do enjoy the full uncut and big screen version of this reaction, and in advance before GMMTV approves it on YouTube. Once again, a special shout out to everyone, my Patreon, to my One World supports, One World's Patrons. Thank you all so much for being a part of my Patreon, especially to those who are canceling their memberships, who are new to my Patreon as well, and to my existing ones who continuously support my Patreon. Y'all are the best, and I do hope that y'all will continue to be supportive of mine, as I already have almost 300 of my exclusive contents, and there will be a whole lot more in the coming months, because there will be new shows that I will be entertaining as well, and also more queer movie reactions and special content reactions. So for those who are not on my Patreon yet and y'all are interested, and if y'all are also interested in providing additional support to the channel so that I can still continue acting for y'all, head over to my Patreon, VIP page of mine. Links in the description below. So yeah, huwag na natin tapatagalin. I'm excited, I'm intrigued. Let's continue our reactions to one of the hottest five GLs in town. This is once again episode 4 of 23.5. Itin, Aung San chop san. ผ่านแล้วสาวส่วนหน้าอีกคนใจบาปกูชวนไปทำวัดเย็นก็ไม่ไปแค่นี้นะจบแยกไม่ใช่แบบนั้นนะเข้าใจผิดแล้วว้าวเสียงสูงชอบจริงแน่นอนทุกคนเราขอละอย่าบอกเรื่องนี้กับใครนะ
นะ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 เจริญบอกตินไปแล้วแต่ยังไงพวกเราก็ไม่บอกใครหรอกเพื่อนกันก็ต้องเก็บความลับให้กันสิความลับเป็นเรื่องปกติของมนุษย์มนุษย์จะรักใครชอบใครก็เป็นเรื่องปกติแต่มันไม่แปลกใช่ไหมอ่ะที่เราชอบสันแปลกตรงไหนก็เราเป็นผู้หญิง Oh, she's a girl too. ซันก็เป็นผู้หญิงไม่เห็นแปลกเลยไอตินบอกว่าไอตินชอบผู้ชายส่วนเจริญชอบทุกคนไม่เห็นชอบมนุษย์สักคนองศาอยากให้เจริญกับไอตินช่วยจีบซันไหมเฮ้ยไม่เอาไม่เอาเจริญขอวันเดือนปีเกิดองศาหน่อยสิเจริญจะเอาไปทำอะไรหรอเจริญจะเอาไปดูดวงให้ว่าสมพงกับซันหรือเปล่าเฮ้ยไม่เอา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 ชอบคนงมงายเอลินแปลวเอลินรอด้วยเฮ้ยองศารอด้วยอัปเดตให้ฟังกันดีแปลว well we'll see how things will goAnd it's episode 4. ใกล้จะถึงวันงานชมรมแล้วพวกมึงอย่าลืมแล้วกันว่าชมรมตัวเองจัดกิจกรรมอะไรเราชมรมของมึงจะทำอะไรอ่ะแอลฟาชมรมกรรมการนักเรียนไม่ต้องทำอะไรพวกกูมีหน้าที่ดูแลความเรียบร้อยของมันเราชมรมมึงไงต้นจะทำอะไรชมรมเรื่องลี้ลับของพี่ต้นเนี่ยก็ต้องทำบ้านไปสิ่งสิครับว้าวดูเลยนะว่าทุกคนเนี่ยจะต้องวิ่งมาหาชมรมของพี่ต้นอย่างแน่นอนนี่ประกันแล้วชมรมดาราศาสตร์อ่ะจะทำอะไร alright ยังไม่รู้เลยว่ะยังไม่รู้แล้วแบบนี้เนี่ยชมรมจะไปรอดเหรอเฮ้ยชมรมไปเลยดีกว่าเปล่าฮะนี่ไอ้ต้น That him underestimated her ชมรมดาราศาสตร์ของกูเนี่ยจะต้องมีคนสนใจใครสักคนทำได้เหรอครับทำได้ดิวะถ้าทำได้ก็มาดิครับดุจังเลยอุ้ยต่อยไม่โดนไม่โดนมึงคอยดูเลยปีนี้กูจะล้มตำนานของมึงให้ได้เป็นแชมป์มาทุกสมัยเหรอปีนี้กูเนี่ยแหละจะเป็นคนจริงละเข้าใจใช้หนังสือวางอุ้ยเอาสองพันไอ้กูนี่คือศักดิ์ศรีของพวกเราชาวชมรมดาราศาสตร์พวกเราคือผู้ที่เชื่อมั่นในวิทยาศาสตร์พวกเราจะไม่ยอมให้พวกชมรมไสยศาสตร์หน้าไหนมาดูถูกชมรมของพวกเราแล้วพี่ลูน่าจะให้พวกหนูทำยังไงหรอคะเป้าหมายของพวกเราก็คือทำยังไงก็ได้ให้มีคนเข้ามาชมรมของพวกเราให้ได้มากที่สุดและต้องมากกว่าบ้านผีสิงของชมรมไอ้ต้นแต่ว่าบ้านผีสิงเป็นกิจกรรมที่มีทุกปีแล้วก็ประสบความสำเร็จที่สุดทุกปีถ้าตามความเป็นจริงนะคะพี่ลูน่าหนูว่าพวกเราสู้ไม่ได้หรอกค่ะเฮ้ยอย่าไปหยองดิอย่าไปกลัวพี่ว่ามันต้องมีวิธีน้องๆมีไอเดียอะไรไหมน่าไอเดียทำนิทรรศการเกี่ยวกับดวงดาวดีไหมคะถ้าเป็นวิชาการอ่ะมันก็คงได้อยู่แต่นี่มันเป็นวันชมรมไงมันต้องสนุกสนานต้องได้รับความสนใจจากคนในโรงเรียนเยอะยากจังงั้นเอางี้พี่ให้น้องๆอ่ะกลับไปคิดเป็นการบ้านแล้วเดี๋ยวพรุ่งนี้เรามาแชร์ไอเดียกันโอเคไหมโอเคโอเคไหมค่ะ Why y'all play the Pokemon Crush theme music? Excuse me ไม่เอาไม่ทายไม่รู้ว่าเข้าหรอไม่เอาช่องตีมแต่อะไรก็ไม่รู้อ่ะองศาองศาองศาเกิดวันอะไรจันทร์อังคารพุธพฤหัสศุกร์เสาร์อาทิตย์เราเกิดวันอังคารอะ Horoscope and Astrology คนเกิดวันอังคารเป็นคนพูดตรงไปตรงมากล้าทำกล้าลุย
และมีบุคลิกที่เข้มแข็งในสายตาคนรอบข้างคนเกิดวันนี้จะเป็นพ่อแม่บุญทุ่งเวลารักใครเนี่ยรักจริงเป็นคนติดแฟนอยากด้วยตลอดเวลาThat is cool. That is smiling. Oh my god, bitch. Come on. You know, Chan, too. Chan, come on, Chan. Now, one Chan. Now, now. Chan. One Chan. Hey. คนเกิดวันจันทร์จะดวงไม่ถูกกับคนเกิดวันพฤหัสเฮ้ยลูกใครเกิดวันพฤหัสวะเจริญเองมีหน้าเจริญไม่ค่อยชอบหน้าติ่นเออกูว่ามึงกับหนังสือมึงยังไม่เวิร์กแล้วแหละโอ๊ยติ่นติ่นดูดวงกันอยู่หรอใช่ๆๆซันสนใจดูดวงด้วยมั้ยสนใจเราอ่ะชอบดูดวงมากเลยวันศุกร์วันศุกร์คนเกิดวันศุกร์เป็นคนมีเสน่ห์ช่างพูดช่างเจรจาหากได้ทำงานที่เกี่ยวข้องกับวาทศิลป์จะเหมาะมากชอบหาอะไรทำชวนแฟนทำนู่นทำนี่ อยู่ด้วยแล้วไม่มีเบื่อแน่นอนสุดท้ายคนเกิดวันศุกร์ Oh my god องศาเกิดวันอังคารนี่เอ้าจริงเหรอ Oh my god ทำไมเรารู้สึกถูกชะตากับโอ้ Oh my god เราสั่งเองเราก็เหมือนกันเหมือนกันเดี๋ยวเราจะแฟนพี่ชายสันจะเชื่อเรื่องแบบนี้ด้วยน่ารักจังThat's so adorable. สุดท้ายคนเกิดวันศุกร์จะดวงสมพงกับคนเกิดวันอังคารไม่น่าล่ะเรารู้สึกถูกชะตากับองศาเป็นพิเศษดวงเราสมพงกันนี่เองเฮ้ยโอ๊ยโอ๊ยไปสิเอ้ยคือถ้าฉันโง่เอิร์ธเกิดวันอะไรหรอวันอังคารจริงเหรอเขาว่ากันว่าคนวันอังคารจะดวงสมพงกับคนวันศุกร์นะสมพงคือใครอ่ะนี่ถามจริงๆหรือจงใจกวนล้อเล่นแล้วเธออ่ะเกิดวันอะไรอย่าบอกนะว่าเกิดวันศุกร์เอิร์ธรู้ได้ไงอ่ะแค่เดาดูเผื่อเธอจะคู่กับเราเดี๋ยวให้องซ่าสมายล์ซะมันสนุกดีอะทำไมถึงชอบดูหรอไม่รู้สิแต่เราก็รู้นะว่าการดูดวงมันไม่มีหลักวิทยาศาสตร์อะไรมายืนยันได้หรอกแล้วซันเชื่อมันไหมจะบอกว่าเชื่อก็คงเชื่อมั้งดูดวงมันก็คงเหมือนความรู้สึกนั่นแหละแค่รู้สึกว่าใช่มันก็ใช่ไม่ต้องมีหลักการอะไรก็จริงนะคงเพราะความรู้สึกมันอธิบายไม่ได้ละมั้งบางทีคำทำนายก็ช่วยไฮไลท์ความรู้สึกให้เราเพราะงี้ไงบางครั้งมันเลยสนุกกว่าวิทยาศาสตร์สำหรับเราอือฮึเออการดูดวงก็คงเหมือนความรู้สึกนี่แหละถ้าคิดว่ามันใช่มันก็ใช่ก็งี้ไงบางครั้งมันเลยสนุกกว่าวิทยาศาสตร์สำหรับเรา
นึกออกแล้วเอลินเอลินมีอะไรมนุษย์เรารู้แล้วว่าชมรมของเราจะจัดกิจกรรมอะไรกันให้เราเล่าให้ฟังไหมปิดประตูด้วยมนุษย์ไอ้กูกิจกรรมนี้ชื่อว่าพยากรณ์จากดวงดาวเป็นกิจกรรมดูดวงโดยชมรมดาราศาสตร์เราจะเปิดดูดวงให้กับทุกคนและให้ข้อมูลด้านพยากรณ์และโหราศาสตร์ไปพร้อมๆกันค่ะยังไงเหรอองศาเรานึกภาพไม่ออกอ่ะพวกเราจะให้ความรู้เกี่ยวกับดวงดาวประจำวันเกิดกลุ่มดาวประจำเดือนเกิดราศีต่างๆว่ามันเป็นอะไรอยู่ห่างจากโลกเราเท่าไหร่ I've had that in one of my horoscope friends before แล้วThe best chart เราจะเอามาจากไหน And it's real Gemini Sun Capricorn Moon หนูไปยืมเพื่อนมาแล้วค่ะหนูกับเอลินเชื่อว่ามันจะทำให้คนหันมาสนใจชมรมเรามากขึ้นใช่ใช่ใช่เราอาจจะเอาชนะบ้านผีสิงของชมรมเรื่องลี้ลับได้เพราะว่าไม่ใช่ทุกคนที่ชอบดูผีแต่เกือบทุกคนชอบดูดวงค่ะเฮ้ยเยี่ยมเลยงั้นพี่ซื้อไอเดียนี้แหละเอาเลยองศากับเอลินเก่งมากเลยอ่ะคิดได้ไงอ่ะ This is fireองศาคิดเห็นด้วยเฉยถ้าเราเอาชนะชมรมไอ้ต้นได้อ่ะเดี๋ยวพี่เลี้ยงชานมไข่มุกโอ้ยมันชอบกินชานมไข่มุกอาเมนีก็ดีว่ะหนูชอบกินค่ะหนูก็ชอบกินค่ะงั้นเดี๋ยวพี่เลี้ยงเองสู้ๆนะ also love milk tea ball back tea ขอดูหนังสือหน่อย I love the pearls they're so chewy I miss making them คำพีพยากรณ์สุดยอดศาสตร์ทำในดวงชะตาอ่านไปอ่านมาก็สนุกดีเหมือนกันนะเนี่ยเห็นไหมหนูบอกแล้วองศาเป็นอะไรหรือเปล่าเราเจอเนี่ยบางตำรากล่าวเอาไว้ว่าการยืมพลังจากดวงดาวมาทำนายดวงชะตาจะต้องแลกด้วยพลังวิญญาณของตัวเอง That is true But you can't get to do soก็ยิ่งต้องเสียพลังวิญญาณของตน That's why they need a lot of meditation เราก็ไร้สาระพลังวิญญาณไม่มีจริงหรอกมนุษย์แต่พอฟังแล้วก็มันน่ากลัวเอลินใช่งั้นเดี๋ยวอ่านให้ฟัง คนราศีเมษเป็นคนมีเสน่ห์เข้มแข็งล่าเริงคนราศีเมษเป็นคนมีเสน่ห์ป้าบเดี๋ยวไปที่ฮักเธอมนุษย์พี่นี่โคตรไร้สาระเมื่อกี้น้องว่าไงนะไม่มีอะไรเป็นเด็กเฮ้ยวันนี้พอแค่นี้ก่อนละกันกลับไปพักผ่อนได้ฟื้นฟูพลังวิญญาณกันหน่อยไปเร็วเก็บของอาแฟนจะเก็บ
เก็บของเร็วRoxy is having a great awakening now. Oh. The girl is fairy face. Oh, she heard the heartbeat.She is falling. She is falling onto her. ทำอะไรเหรอต้องการสมาธิโอเคเงียบเงียบโอ้จ้องทำไมไม่มีสมาธิแค่มองก็ผิดแล้วเนี่ย ทำไมไม่เอาเวลาไปซ้อมดูดวงซ้อมดูดวงหมายถึงพี่ใช่มนุษย์พี่ต้องเป็นแม่หมอพยากรณ์ของชมรมใครบอกใครบอกว่าพี่อ่ะต้องเป็นแม่หมอโอ้หนูกับเอลินเหรอคะถูกน้องสองคนจะต้องรับหน้าที่เป็นแม่หมอพยากรณ์ในวันชมรมพี่ลูน่าคะพวกเราสองคนไม่เหมาะกันเป็นแม่หมอหรอกค่ะทำไมจะไม่เหมาะอ่ะพี่คุยกับซันแล้วน้องสองคนอ่ะเหมาะที่สุดเลยองศาเป็นคนที่คิดไอเดียนี้ขึ้นมาน่าจะเข้าใจมากที่สุดส่วนเอลินเป็นคนที่แม่นข้อมูลที่สุดในหมู่พวกเราเอาเอาว่าส่วนเรากับพี่ลูน่าจะเป็นฝ่ายโปรโมทกิจกรรมเป็นพนักงานต้อนรับคอยอำนวยความสะดวกให้องศากับเอลินเองใช่เพราะว่าพี่กับซันเนี่ยน่าจะเป็นคนที่ดึงดูดคนในโรงเรียนให้มาสนใจกิจกรรมของชมรมเราได้มากที่สุดเพราะพวกเราสองคนเป็นสาวป๊อปไงไม่ค่ะจะเถียงไหมว้าวองศาทำได้สู้ๆนะทั้งสองคนเลยจะสู้ดิวะเราคงทำไม่ได้อ่ะแค่คุยกับคนที่เราไม่รู้จักเรายังแทบไม่กล้าคุยได้เลยนี่ต้องไปดูดวงให้คำปรึกษาคนอื่นอีกเราก็คุยกับมนุษย์ไม่เป็นฉันรู้ว่าพวกแกเป็นพวกอินโทรเวิร์ดอ่ะเอางี้ฉันจะปลูกความเป็นเอ็กโทรเวิร์ดในตัวพวกแกออกมาอินโทรเวิร์ดคืออะไรสมกับเป็นญาติกันจริงๆเอางี้รู้แค่ว่าฉันกับยายเจริญพรน่ะจะคอยช่วยแกแล้วกันเจริญว่าเราลองมาเริ่มที่การฝึกพูดแบบแม่หมอดีไหมต้องพูดยังไงหรอยินดีต้อนรับสู่ชมรมดาราศาสตร์คือแม่หมอพยากรณ์วันนี้จะเป็นผู้อ่านดวงชะตาและคำทำนายให้กับคุณอ่ะ
พอเลยว่าไม่เวิร์กแล้วเอางี้วันนี้พวกแกอยู่บ้านทั้งวันปะก็ไม่ได้ไปไหนนะทำไมหรองั้นเดี๋ยวฉันกับยายเจริญพรจะแวะเข้าไปแล้วกันของแบบนี้มันต้องเทรนซะหน่อยแล้วโอเคเจอกันยายเจริญพรเดี๋ยวฉันโทรไปอืมเอาดิของกินไม่แค่นี้เองเราออกไปซื้อเพิ่มไหมเผื่อตินกับเจริญอยากกินถ้ากินหมดนี่ก็ไม่ใช่มนุษย์แล้วนะก็จริงทำไมดูตื่นเต้นก็ตื่นเต้นสิเราไม่เคยมีเพื่อนมาบ้านมาก่อนเลยนะไม่เคยเหมือนกันโอ้ I failed มาแล้วแน่เลยเอลินไปกันเร็วมาแล้วเหรอสวัสดีองศาสวัสดีองศาสวัสดีสวัสดีองศาฮะสวัสดีค่ะอ้าวโอ้ my surprise ว้าว surprise เข้าบ้านกันก่อนนะรองเท้าถอดไว้ตรงนี้ได้เลยได้เลยเอลินนำทางเฮ้ยซันเดี๋ยวเราปิดเองขอบคุณนะเพื่อนมาบ้านครั้งแรกก็ว่าหนักแล้วอันนี้ซันมาบ้านวนกว่าเดิมอีกคือทั้งสองคนอะเจอซันระหว่างทางมาบ้านแกพอดีก็เลยชวนมาด้วยเผื่อว่าจะช่วยอะไรได้บ้างขอโทษที่มาโดยไม่ได้บอกก่อนนะเอลินองศาไม่เป็นไรแล้วน้องแฟนสาวอึดอัดหรือเปล่าอ่ะถ้าอึดอัดเดี๋ยวเรากลับก่อนก็ได้นะเฮ้ยไม่ต้องคือเราดีใจที่ซันมาช่วยนะไม่เป็นไรเราชิลมากเจริญเอาหนังสือมาเพิ่มด้วยนะเท่านี้นะพวกแกสองคนอ่ะเป็นแม่หมอพยากรณ์ไม่ได้อ่ะฉันกับเดียเจริญจะไม่กลับบ้านอยู่ตรงนี้แหละอันนี้ของแกองศาหนทางสู่หมอดูส่วนนี้ของแกเอเลี่ยนศิลปะแห่งการพูดเอาไปดิเพื่อชมรมดาราศาสตร์ของพวกเราไฟติ้งนะไฟติ้งไฟติ้งไฟติ้งองศานี่ตัวก่อนคุณตัวก่อนยกขึ้นยังงี้ดีปะไม่ใช่ไฟติ้งอย่างนี้นี่เอางี้นะโอ้ยมีผ้ามาหัวมาแล้วมาแล้วเช็คสิยังไม่เสร็จอ้าวเจ้ามาเอลินลองดูยิ้มก่อนยิ้มต้องมีแบบยิ้มนิดนึงแบบว่าวันนี้ขอบคุณทุกคนมากเลยนะยินดีมากบอกเลยว่าโอกาสหน้ายินดีบริการใหม่เจริญจะรอดูวันงานชมรมนะถึงเจริญจะอยู่ชมรมเรื่องลี้ลับแต่เจริญเอาใจช่วยองศากับเอลินนะสู้นะเจริญพรรถมาแล้วไปเจริญไปกันไปแล้วนะบ๊ายบายกลับดีๆนะบ๊ายบายบายมนุษย์สันบ๊ายบายเอลินวันนี้ขอบคุณซันมากเลยนะไม่เป็นไรเราอยู่ชมรมเดียวกันนะแล้วนี่ซันจะกลับบ้านยังไงอะเรียกรถหรอเรามากับพี่ซันนี่อะ
Hammer the bike. Scooter บาร์ด. พี่ซันนี่มองใส่เราเองขอบคุณนะขอบคุณอะไรเยอะแยะองศาพูดไปแล้วนะหมายถึงขอบคุณที่แวะมาวันนี้นะก่อนหน้านี้เราไม่เคยมีเพื่อนมาที่บ้านเลยอ่ะนี่คือครั้งแรกในชีวิตเรามันมีความหมายกับเรามากๆเลยนะงั้นไว้เราแวะมาอีกได้ไหมก็รู้ว่าการเข้าใกล้ดวงอาทิตย์อย่างสั้นมากๆมันอาจจะทำให้ตัวเองถูกความร้อนแผดเผาได้แต่ถ้ามันเป็นหนทางเดียวที่ทำให้แกได้อยู่กับซันแกก็ยอมโดนความร้อนนี้เผาไหม้ไปเถอะองศางั้นเรากลับก่อนนะกลับบ้านดีๆนะซันขอบคุณนะซันว้าวองศาเราลืมเลยอ่ะขับรถกันดีๆนะขอบคุณนะฝันดีนะซันฝันดีเหมือนกันนะบ๊ายบายเดี๋ยวช่วยกันแจกให้หมดเลยนะน้องคะช่วยชมดาราศาสตร์ด้วยนะคะมีดูดวงฟรีนะคะอย่าลืมมากันเยอะๆนะคะติดนะโอ้มนุษย์ไปแปะชั้น3กันไม่มีคนมาแน่เลยอะเอลินมนุษย์อาจจะยังมาไม่ถึงแล้วถ้าเกิดไม่มีใครสนใจชมรมเราขึ้นมาจริงๆอะอยู่ด้านในค่ะเชิญทางนี้เลยค่ะอีกคนเชิญทางนี้ค่ะเวทขอให้ทั้งสองสนุกไปกับการพยากรณ์จากดวงดาวของชมรมดาราศาสตร์นะคะเนี่ยแกดูดวงเป็นด้วยเหรออาข้าคือเอเลี่ยนพยากรณ์แม่หมอรู้แม่หมอเห็นแม่หมอสัมผัสได้องลงขนลุกแม่มินใช่ไหมรู้ได้ไงอ่ะยังไม่ได้บอกอะไรเลยแม่หมอวิญญาณทิพย์หรอคะมนุษย์ป๊อปราศีธนูใช่หรือไม่ใช่แกรู้ได้ไงวะเอเลี่ยนเป็นคนหัวดื้อไม่ชอบให้ใครมาชี้นำไม่ได้อยากเข้ามาดูดวงแต่เพื่อนลากมาถ้าเอเลี่ยนทำนายไม่แม่นจะออกไปบอกคนอื่นว่าไม่ต้องเข้ามาดูใช่หรือไม่ได้ไงวะแค่นี้ทำไมจะดูไม่ออกเห็นมาตั้งแต่ป.4บูลลี่แกว่าไงนะพร้อมที่จะดูดวงหรือยังคะพร้อมค่ะถ้าพร้อมแล้วแม่หมอขอวันเดือนปีเกิดค่ะได้ค่ะ
โอมนุษย์เพิ่งซื้อบ้านที่หลักสี่ใช่หรือไม่แกรู้ได้ไงว่าเอเลี่ยนฉันเพิ่งโพสลงเฟซเมื่อ5นาทีใช่ไหมครับเชี่ยคนลุกเลยว่าเอเลี่ยนชาวเมถุนจะเป็นธาตุลมซึ่งจะเข้ากันได้ดีกับคนที่เกิดธาตุไฟมีหน้าล่ะเราถึงสนิทกับป๊อปแล้วแม่หมอองศาพอจะช่วยดูเรื่องความรักให้ได้ไหมทำไมทำหน้าเครียดอะไรก็เกิดขึ้นได้กับเรื่องดวงคือว่าเราอยากถามเรื่องเพื่อนอะช่วงนี้แฟนเราไม่ค่อยมีเวลาให้เราเรียนเสร็จก็ไปติวแล้วเวลาพอกันอะแทนที่เราจะได้คุยกันกลับต้องมานั่งดูเขาอ่านหนังสืออีกอะแกช่วยดูให้หน่อยได้ไหมเอเลี่ยนว่ามิ้นอะมันจะติดแฟนจนทิ้งฉันไปหรือเปล่าอะแค่คนเดียวเรื่องนั้นอะเราว่าคนที่ตอบคำถามนี้ได้ดีไอ้เรื่องเหรอแฟนของมิ้นนะมนุษย์เพื่อนทุกคนมีชีวิตเป็นของตัวเองแต่ไม่มีมนุษย์เพื่อนใครที่จะอยู่ติดกับมนุษย์ป๊อปไปได้ตลอดหรอกมนุษย์เพื่อนมีวันที่โคจรมาเจอกันและวันที่โคจรออกจากกันถ้าเรารักกันจริงสำคัญต่อกันจริงๆเราขาดกันไม่ได้หรอกก็เหมือนกับโลกที่มันต้องมีแสงสว่างจากพระอาทิตย์ไงดีมากอ่ะโคตรคมโคตรโดนใจฉันจะพาคนมาดูดวงกับแกเยอะเลยนะเอเลี่ยนเราพูดอะไรผิดเหรอเราขอโทษนะมิ้นไม่แม่หมอองศาพูดถูกทุกอย่างมันโดนใจอ่ะเดี๋ยวเราจะไปป้ายยาเพื่อนให้มาดูกับแม่หมอด้วยขอบคุณจริงๆนะขอบคุณนะมิ้นขอให้มิ้นรักกับแฟนนานๆนะโอเคทุกคนใจเย็นๆนะคะเดี๋ยวพี่จะให้คนที่มาก่อน2คนทีละ2คนเข้าไปก่อน2คนนี้เหรอโอเคน้องจันเอา2คนนี้เข้าไปหน่อยเข้ามาได้เลยนะคะ2คิวแรกเข้าไปแล้วนะคะใครมาต่ออีก2คนคือหนูเครียดหนักมากค่ะแบบว่าเพื่อนมาตัดสินว่าหนูเป็นคนไม่ดีอะค่ะทั้งที่หนูยังไม่ได้ทำอะไรเลยอะแม่หมอเอเลี่ยนหนูจะสอบวิชาภาษาอังกฤษผ่านไหมอะคะดูดีขอบคุณนะคะโอเคคิวนะคะเป็นมากเป็นคนเร็วเข้ามาด้วยนั่งเลยค่ะนั่งเลยเอรินสู้ๆนะเพื่อนเซนจ้าวันนี้อยากรู้เรื่องอะไรคะเรื่องความรักค่ะคือหนูแอบชอบคนคนนึงอยู่อะค่ะแต่ไม่กล้าทักเขาไปไม่รู้ว่าเขาจะรู้สึกยังไงแม่หมอช่วยหนูหน่อยนะคะงวดนี้แม่หนูจะถูกหวยไหมคะวันนี้คือวันที่เอเลี่ยนต้องพูดกับมนุษย์เยอะที่สุดในชีวิตเหมือนกันเดี๋ยวมานะมนุษย์ไปซื้อน้ำไปไหนอ่ะไปซื้อน้ำไปด้วยพี่เซาซีงั้นไปด้วยนะมาดูที่บ้านได้ไหมอ่ะหมดเวลาแล้วมาดูที่ไอ้เนี่ยนะชอบเที่ยวไม่สบายเลย There also be a show and be a radio I'm not sure แล้วทุกอย่างก็จบลงด้วยดีชมรม That is unlike the story กลายเป็นชมรมที่ป๊อปยิ่งกว่าชมรมเรื่องลี้ลับของพี่ต้นซะอีกการได้มาเป็นแม่หมอองศาก็ไม่ได้แย่เหมือนทีแรกที่กังวลอย่างน้อยวันนี้แกก็ได้ทำในสิ่งที่แกไม่คิดว่าจะทำได้มาก่อนนะองศายังเปิดดูดวงอยู่หรือเปล่าคะปิดแล้วเพิ่มดูให้อีกสักคนไม่ได้หรอคะแม่หมอซันแล้วความร้อนจากดวงอาทิตย์อย่างซันก็กำลังแผดเผาฉันอีกแล้วงั้น
เราขอวันเกิดซันหน่อย22มิถุนายนอือหือผู้ที่เกิดวันที่22มิถุนายนถือว่าเป็นคนราศีเมถุนใช่มั้ยจ๊ะนะกลุ่มดาวประจําราศีคือกลุ่มดาวคนคู่คนราศีเมถุนเป็นคนรอบรู้และเป็นคนสนุกสนานมีความเป็นผู้นำสูงมีวาทศิลป์ดีเลิศและสามารถแก้ปัญหาเฉพาะหน้าได้ดีราศีเมถุนมีดาวประจำตัวคือดาวพุธอือหือเป็นดาวเคราะห์ลำดับที่1ของระบบสุริยะทำให้เกิดมาเพื่อเป็นที่1ของในทุกๆอย่างแล้วก็เป็นที่หนึ่งในใจของใครหลายคน Oh my god องศาแล้วความรักของคนราศีนี้ล่ะความรักเราหมายถึงว่าสมมุติว่าเราชอบคนคนหนึ่งที่เราไม่เคยเจอหน้าเขาเลยอ่ะมีโอกาสไหมที่เขาจะชอบเราต่อเราถามอะไรไร้สาระเนาะองศาจะไปรู้ได้ไงในเมื่อแกหนีออกจากวงโคจรของพระอาทิตย์ดวงนี้ไม่พ้นแกก็ต้องกล้าดีวะองศาโอชอบสิคนคนนั้นต้องชอบสันมากแน่ไม่ว่ายังไงจักรวาลก็ต้องมีพระอาทิตย์อยู่คู่กับโลกใบนี้องศาจะไปไหนหรอแล้วแกจะหนีพระอาทิตย์ไปทำไมวะองศายังไงเราก็ต้องโคจรอยู่จักรวาลเดียวกันกับซันเดี๋ยวเรามานะซันจักรวาลที่ไม่ต้องพึ่งคำทำนายจากดวงดาวจักรวาลที่เรารู้หัวใจของตัวเราเองOh my god. Oh my god. Ah! องศาให้เราเหรอOh my god! Earth, หรอ Sun, low. Oh my god! We better confess next week.ทุกคนวันเสาร์นี้เราจะจัดงานวันเกิดอ่ะก็เลยลองชวนทุกคนทุกคนว่างกันไหมว่างดิของขวัญที่มีความหมายHappy birthday แค่ได้ใช้เวลากับคนสำคัญในวันเกิดแค่นั้นก็พอแล้ว
มนุษย์คิดว่าเอเลี่ยนมีหัวใจไหมเอเลี่ยนจะสามารถตกหลุมรักเหมือนกับมนุษย์ได้ไหมถ้าเราจะขออะไรเอิร์ธสักอย่างเอิร์ธจะให้เราได้ปะเรามาเจอกันได้ไหมฉันว่าแกบอกซานแล้วนะว่าแกเป็นเอิร์ธอะมนุษย์ชอบซันจริงๆไหมถ้าชอบจริงก็ต้องทำให้ถูกต้องการโกหกไปเรื่อยๆวันหนึ่งเราจะมาวงโคจรYes. ไม่มาก็บอกตั้งแต่แรกดิว่าจะไม่มาลึกๆแล้วเรายังเชื่อว่าจะมาหาเราไม่รู้จะทำยังไงกับซันเดียถ้าเราไปหาซันก็จะผิดหวังที่เราไม่ใช่ผู้ชายคนที่จะถ้าเราไม่ไปซันก็จะเสียใจที่เอิร์ธผิดสัญญาโอ้ anyways that is all my reactions toEpisode 4 of 23.5, another cute episode. I did really enjoy it again and again and again. Like, they're just so cute. Like, this show is just so cute. It's so cute to the point that my mouth sores are so annoying. But you know what? We're here for it and a whole lot of more. Like, they're just the cutest. They're just the most adorable people.And I'm glad that the fortune telling activity paved the way for Aung San to be much more confident this time because the past few episodes just made her a loser. But I'm glad that things are getting better for her and that she took this activity as an opportunity for her to express her feelings more and to become a better person.Not just for herself, but also in front of Sun and to other people. I'm so happy that she chose to be brave this time. Hopefully, also based on the preview, I think she will not really confess. Based on the preview, so we will see how things will go though, because things are getting more and more interesting, and you know what? We're all here for it. Also, Eileen is really gradually.Fighting harder and harder towards our dear Luna. Well, things will be bad. Things will be bad in the coming episodes. Good way or bad way, we'll see though. But again, this episode was so cute. I'm excited to see how romantic developments will be romantically developing. Because God, if they do it right, they can make it right.Yeah, that will be all for now. Thank you all so much for watching. I hope you guys enjoyed my reaction to episode 4 of CD of 23.5 with yours truly. Whether you are watching this either on YouTube or on my Patreon, and apologies for my canker sores. I have so much canker sores on my tongue. Jesus freaking Christ, it's so annoying to react, but I can still react and speak. Maybe as not confident as I can because of my mouth sores.But I do hope you all still enjoyed this reaction. If you guys like this video, give this video a quick thumbs up or a heart. Tell me your thoughts about the episode. Do you guys like it? Do you guys enjoy it? What are your thoughts about the episode? Let me know all of your thoughts in the comment section below. Pag-usapan pa natin yan. And yeah, I hope to see you on episode 5 of 23.5 with yours truly. Along with the other currently airing BL, Shios, and R-rated content. So stick around and stay tuned. So with that being said, until then, so to speak.If you haven't subscribed yet and still want to join me on my journey on discovering more gays and babes, make sure to hit that subscribe box, click the notification bell, ding ding ding, don't forget to choose the option. Sell that, give me that time whenever I upload a new video. Once again, thank you all so much for watching and see you all again next time. Bye bye! Clap for my cap.